大家好，呢度係 Welcome Audio，我係 Dennis，翻嚟玩下佢。今日玩呢，就係玩一對我好中意，但係一直都冇機會玩嘅喇叭，就係 Pioneer Exclusive 嘅2404。大家都見到啦，我哋搬咗嚟新場，咁呢個呢係我響新場嘅第一條片，咁希望大家多多支持啦。點樣玩佢呢？咁啱鋪頭呢就有兩個近期都幾熱門嘅牌子，Sonos 同埋金桑子嘅合併機同埋 CD 機嘅組合喺度。我一於就攞呢兩套機去試一試對喇叭。金桑子嘅組合呢，我就會用佢哋嘅 E5000合併機，同埋佢哋嘅 DP750嘅 CD 機一齊去推一推對04。大家一齊聽下，睇下效果係點。Be thou my vision, all of my heart, not be all else to me, save that thou art. Thou my best, all by day or by night.成套金桑子去推呢個2404呢，聽出嚟個聲音呢，個音色好優美，有少少甜甜地嘅味道。聽人聲嗰陣時呢，尤其是係好舒服嘅。咁但係到啲比較大同大少少嘅時候呢，我略嫌佢個控制力好似爭少少咁樣。咁而 Sonos 方面呢，我就會用翻佢哋 A2 嘅合併機，夾翻佢哋 S3 嘅 CD 機，一齊去推一推2404，大家一齊聽聽。Be thou my vision, all of my heart, not be all else to me, save that thou art. Thou my best, all by day or by night.用呢個 Sonos 去夾2404呢，嗰個音色嘅甜美度呢係冇 Acuvface 咁高，咁但係相對地呢，佢個像真度係高啲。尤其是你留意翻呢，佢個號角吹出嚟嗰陣時呢，嗰個聲音呢個像真度係好高。咁而整體上，我覺得分析力同埋控制力呢都比呢個 Acuvface 係好少少。記住啊，我哋今日翻嚟玩呢係 base on 呢個 exclusive 嘅2404呢對喇叭。咁如果呢兩套機呢，可能推其他喇叭呢出嚟嘅效果係唔一樣嘅。總結下，聽完呢兩套機去推呢個2404啦。咁其實金桑子出嚟呢，好明顯個聲音嗰個音色呢係好靚嘅，好華麗、好舒服嘅。咁相反地呢 Sonos 呢嗰個像真度係真係好高，但係個聲音呢係比較 raw 少少。成個感覺聽出嚟係好唔一樣。諗咗一諗，咦？如果我將金桑子嗰個音色
同埋 Sonos 嗰個動態加埋一齊，咁咪非常之好。不如試試佢啦。Be thou my vision, all of my heart, not be all else to me, save that thou art. Thou my best, all by day or by night.呢個金桑子嘅 DP750夾翻 Sonos A2去推呢個2404咧，係今次成個玩裏邊咧，我最中意嘅聲音嚟嘅，因為佢真係攞到金桑子嗰個味道，加埋 Sonos 嗰個動態，咁而2404咧就真係將呢個優點表達晒出嚟。如果想睇我做多啲呢個類型嘅測試，請 like、share 同埋 subscribe 我呢條頻道啦。拜拜。